안경은 take up 껌개치란 playlist set on today 어제 날 undo daydreaming's over love is coming soon You look so bad it's funny 같이 겁먹죠 너처럼 도대체 몇 번째 내 생각에 rollercoaster baby You drive me crazy give me a break 고개 돌려도 you make me feel so high What's up with me?
이프아이 미유입니다. 오늘 마산대학교 청호 대동제에 저희 이프아이 초대해 주셔서 정말 감사드립니다. 오늘 열심히 할 테니까 다 함께 즐겨주세요. 안녕하세요. 저는 이프아이의 마더니 원하연입니다. 안녕하세요. 저는 이프아이의 막내이자 메인 보컬을 맡고 있는 사샤입니다. 안녕하세요. 이프아이의 리더 카시아입니다. 안녕하세요. 이프아이의 올라운더 라희입니다. 저희가 마산대학교 처음인데 오늘 멋진 무대 보여드리고 가겠습니다. 안녕하세요. 이프아이의 메인 댄서 태린입니다. 마산대학교 오늘 저희와 함께 즐길 준비 되셨나요? 아, 소리가 조금 작은 것 같아요. 진짜요? 그럼 마산대학교 에너지를 한번 느껴보겠습니다. Say yeah! Say yeah! Yeah! Say yeah! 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 마산대 소리 질러! 와우! 그럼 네, 이 분위기 이어서 저희 방금 보여드릴 무대 소개해보려고 하는데요. 저희가 첫 번째로 보여줬던 무대는 저희 데뷔곡 널디와 수록곡 버블업이었습니다. 여러분 어떠셨나요? 와. 네, 널디는 좀 청순한 분위기의 곡이었다면 더 파워풀한 분위기의 버블업이라는 곡으로 분위기를 올려봤는데 여러분이 너무 잘 즐겨주신 것 같아요. 그럼 이 뜨거운 분위기여서 바로 다음 무대 보여드릴 건데요. 어떤 무대가 기다리고 있을까요? 네, 다음 무대는 이프아이의 퍼포먼스를 제대로 즐기실 수 있는 Are You OK라는 곡인데요. 이 곡은 함께 해주시면 더 즐겨주실 수 있는 부분이 있는데 같이 해주실 수 있나요? 5, 6, 7, 8 오케이, 6번 해주시면 되는데 저희가 먼저 보여드릴게요. 5, 6, 7, 8 Are you okay? Okay. 참을 수 있겠니? Okay. 좋은 건 알았니? Okay. 아직 끝난 어때? Okay. Are you okay? Okay. 하지만 어떤데? Okay. 들을 거 can't you look away? Are you okay? 이렇게 해주시면 되는데 다 같이 해주실 수 있나요? 5, 6, 7, 8 Are you okay? Okay. 참을 수 있겠니? Okay. 좋은 건 알았니? Okay. 아직 끝난 어때? Okay. Are you okay? 하지만 해 어떤데? 어제 들을 거 can't you look 같이! away? 좋아요. 마산대 준비됐나요? Are you ready? Let's go! Are you okay? Are you okay? 막을 수 없는 rush.
조금 목이 마는데 혹시 물 좀 마셔도 될까요? 감사합니다. 감사합니다. 오케이. 여러분, 안 추우세요? 다리 안 아파요? 좋아. 여러분, 사실 저는 아까 너무 추웠는데 여러분들 열기 덕분에 더워진 것 같아요. 진짜 감사합니다. 뒤에 분들도 잘 보이세요? 좀 더 가까이 가볼까? 제가 오면서 봤는데 여기 타코야끼가 있더라고요. 근데 맛있어요? 먹어보신 분? 이따 먹어야겠다. 네. 와, 고마워요. 네, 저희가 다음 보여드릴 무대를 이제 소개해보겠습니다. 저희가 네, 말씀하시죠! 저희가 다음 보여드릴 무대는 Say More라는 곡인데요. 이 곡도 같이 해주시면 좋을 것 같은 부분인데 같이 해주실 수 있나요? 네. 코러스에서 Hey를 두 번만 외쳐주시면 되는데 이번에도 저희가 먼저 보여드리겠습니다. 5, 6, 7, 8 아무 말 취향 안 썼네 Hey! 고민 따윈 없을 무이 Hey! 작품 간다는 over 기분은 low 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 play cool 난 날아게 Hey! 모든 게 다 완벽하지 Hey! 작품 간다는 over 나 필요 없어 You only need one 이렇게 해주시면 되는데 다 같이 해볼까요? 5, 6, 7, 8 아무 말 취향 안 썼네 Hey! 고민 따윈 없을 무이 작품 간다는 over 기분은 low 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 play cool 난 날아게 모든 게 다 완벽하지 작품 간다는 over 나 필요 없어 You only need one 그러면 준비가 다들 되신 것 같으니까 바로 세이로 넘어가 보겠습니다. 세이 와! What's in my bag? Let me get the stack, stack, stack.
곡 제목이 Say Moo거든요. 근데 여기서 무가 소의 울음소리를 뜻하는 말이에요. 그래서 이 무의 라임을 맞춰서 재치 있는 네? 만화캐 그래서 이 무라는 라임에 맞춰서 재치 있는 가사들이 많으니까 한번 꼭 찾아 들어주시길 바라겠습니다. 여러분 혹시 지금 분위기 너무 좋은데 저희 사진 한 장 같이 남겨줄 수 있나요? 저희 아까 보여드렸던 아이오케이의 공식가 있거든요. 같이 해주실 수 있나요? 왼손으로 이렇게 동그라미를 만드시고 오, 좋아요. 저기 앉아 계신 분들도 다 같이 해주세요. 이렇게 해주시고 오른손으로 V를 거꾸로 이렇게 들어주시면 됩니다. 맞아요. 이렇게 합체. 맞아요. 맞아요. 찍어볼까요? 찍어봐요. 저희 한번 찍어볼게요. 하나, 둘, 셋. 좋아요. 그럼 저희 다른 포즈도 한번 해보는 거 어때요, 여러분들? 하트 어때요, 하트? 좋아요. 하트. 하나, 둘, 셋. 와. 좋아요 여러분. 감사합니다. 좋다. 지금 이 순간을 너무 간직하고 싶은데 이프아이 SNS에 자랑 좀 해도 될까요? 또 이프아이 보고 싶으시면 저희 SNS에도 많이 놀러와주세요. 여러분 저희가 신나게 즐기다 보니까 벌써 마지막 무대입니다. 근데 너무 아쉬운 것 같기도 하고 좀 더 마산대 학생분들이랑 같이 하고 싶은데 또 이프아이가 삼행시 맛들이거든요. 혹시 마산대로 삼행시 해봐도 될까요? 그럼 삼행시의 달인 저희 화연 언니가 해보겠습니다. 여러분 같이 띄워주시는 거예요. 시작! 마산대 여러분들 만나기 위해서 산 넘고 강 넘어서 저희가 왔습니다. 대차게 함성 한번 질러주세요! 와, 소리 진짜 커. 그러면 절 시킨 카시아가 너무 괘씸하니까 카시아도 한번 해보는 거 어떨까요? 좋아요! 갑니다. 마! 언니 오빠야 돼 내가 보러 왔다 아이가! 산 넘고 강 넘어서 왔다! 대차게 함성 다 부탁드립니다! 사투리 잘하나요, 여러분? 시야? 아니요. 그러면 찐 사투리를 보여주자. 여기 친구 채원 미우가 진주 출신이거든요. 진짜로? 진주 출신. 가자. 오케이. 언니 오빠들 준비됐나요? 네. 그럼 바로 다음 곡 소개해 드릴게요. 네, 그럼 다음 곡 소개해 드리기에 앞서서 저랑 태린이가 올해 06년생으로 20살이거든요. 우리 20살이에요. 혹시 저희와 동갑이신 분들 계신가요? 친구야! 엄청 많아! 친구야! 저긴 어리신 것 같은데? 여기 20살 아래 있어요? 다야! 07년생 있는 사람! 07년생! 08년생! 애기네, 애기. 저희가 이걸 왜 여쭤봤냐면요. 마지막 곡이 또 친구들이랑 즐기기에 너무 좋은 곡이거든요. 나 같은 친구가 필요해라는 의미의 Friend Like Me라는 곡인데요. 이 곡 같이 즐기시고 나서 저희 다 같이 친구 되어주시는 거예요. 알겠죠? 그러면 저희 친구가 된 기념으로 이번 곡도 같이 따라 불러주셨으면 한 부분 있는데 같이 해주실 수 있나요? 네. 바로 Friend in F-R-I-E-N-G를 외쳐주시면 되는데 저희 먼저 시범 보여드릴까요? 네. 5, 6, 7, 8 F
같이 해볼까요? 5, 6, 7, 8 같이 F-R-I-E-N-D 한 번 더 F-R-I-E-N-D 좋아요. 그러면 이 곡 진짜 친구들이랑 재밌게 즐기시는 거예요, 여러분들. 아시겠죠? 오케이, 이것도 바로 가자. 바로 Let's go! 가자. Let's go! 여러분, 무슨 일 있어도 당황하지 마세요. 네. 열기가 장난 아니네. 오늘 초대해주신 마산대 여러분 정말 감사드립니다. 지금까지 이파였습니다.